హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. అందరికీ కూడా స్వాగతం సుస్వాగతం. హరే కృష్ణ. అందరికీ ప్రణామాలు. హరే కృష్ణ. ఈరోజు మనము 9వ అధ్యాయం చెప్పుకోబోతున్నాము. రాజవిద్య రాజగుహ్యో 9వ అధ్యాయం. మనం 7వ అధ్యాయంలో శ్రవణం గురించి చెప్పుకున్నాం. 8వ అధ్యాయంలో స్మరణం గురించి చెప్పుకున్నాం. 8వ అధ్యాయంలో కీర్తనం గురించి కూడా చెప్పుకున్నాం. భగవంతుడిని ఎలా కీర్తించాలి అనేది కూడా మనం 8వ అధ్యాయంలో. అంటే భగవంతుడి ఆరాధన చేయటానికి కావాల్సింది ఐశ్వర్య జ్ఞానం. ఈ ఐశ్వర్య జ్ఞానం మనకి ఏ విధంగా 9వ అధ్యాయంలో 10వ అధ్యాయంలో ఐశ్వర్య జ్ఞానం అన్నమాట. ఆ భగవంతుడు అంటే ఏంటి, శుద్ధ భక్తి యొక్క గొప్పతనాన్ని ఇది తెలియజేస్తుంది ఈ అధ్యాయం, ఈ 9వ అధ్యాయం. కృష్ణ అంటే ఏంటి అనేది 9వ అధ్యాయంలో తెలుసుకుంటాం మనం ఈ ఐశ్వర్య జ్ఞానం ద్వారా. 10వ అధ్యాయంలో ఇంకా బాగా తెలుసుకుంటాం. ఆయన ఐశ్వర్యాలు ఏంటి అన్నది కూడా చెప్తారు కృష్ణ భగవాన్. ఐశ్వర్యాలన్నీ కూడా చెప్పడం జరుగుతుంది. భగవంతుడి భక్తి చేయాలంటే భగవంతుడి ఐశ్వర్య జ్ఞానం, భగవంతుడు అంటే ఏంటి, ఆయన ఎంత ఐశ్వర్యవంతుడు అనేది తెలుసుకోవాలి. అంటే ఇప్పుడు మనం భౌతికంగా ఇప్పుడు ఎవరి గురించి అయినా, ఇప్పుడు ఒక ఫ్యాక్టరీ ఓనర్ ఉన్నారు, ఆయన గురించి మనకు పూర్తిగా తెలిసినప్పుడు మాత్రమే ఆయన మీద మనకి శ్రద్ధ విశ్వాసం కలుగుతాయి. వీడు కరెక్ట్గా మనకి నెల నెల జీతం ఇవ్వగలుగుతాడు, ఇందులో చేరితే గనక మనకి అభివృద్ధి ఉంటుంది అని చెప్పి మనము తెలుసుకొని ఆ జాబ్లో చేరుతాము. ఆ మనిషిని మనం గౌరవిస్తాము, మనం శ్రద్ధగా పనిచేయగలుగుతాం. అలాగే భగవంతుడి ఐశ్వర్యాలు తెలుసుకోవడం ద్వారా ఆ భగవంతుడి మీద విశ్వాసము, శ్రద్ధ ఇవన్నీ కూడా పెరుగుతాయి మనకి. ఆ భగవంతుడి లీలలన్నీ తెలుసుకోవడం ద్వారా, ఆ ఐశ్వర్యము తెలుసుకోవడం ద్వారా మనకి శ్రద్ధ పెరిగి మనలో భక్తి ఇంప్రూవ్ అవుతుంది. అప్పుడు మనము భక్తిలో స్థిరపడగలుగుతాం. అదనమాట ఐశ్వర్య జ్ఞానం యొక్క లక్ష్యం ఏంటంటే భక్తిలో స్థిరపడటం. భక్తిలో మనం పూర్తిగా స్థిరపడాలి. ఇప్పుడు మనకి 6 అధ్యాయాలు ఏం చెప్పుకున్నాము, కర్మయోగి, నిష్కామ కర్మయోగి గురించి చెప్పుకున్నాం. కర్మ మిశ్రమ భక్తి చేస్తాడు నిష్కామ కర్మయోగి. అంటే ఆ కర్మలు చేస్తూ ఉంటాడు, 90% కర్మలు చేస్తాడు, భక్తి ఒక 10% చేస్తాడు. అతన్ని నిష్కామ కర్మయోగి, కర్మ మిశ్రమ భక్తుడు అంటారు అని చెప్పినని మనం 6 అధ్యాయాల్లో చెప్పుకున్నాం. తర్వాత జ్ఞాన మిశ్రమ భక్తుడి గురించి కూడా చెప్పుకున్నాం 6వ అధ్యాయంలో. 6వ అధ్యాయంలో మనము యోగి, అష్టాంగ యోగం, యమ నియమాదులన్నీ కూడా పాటించి జ్ఞాన మిశ్రమ భక్తుడు అవన్నీ పాటిస్తూ ఆ సాధన ద్వారా జ్ఞాన సాధన చేస్తాడు. జ్ఞాన సాధన చేస్తూ భక్తిని కొంత మాత్రమే చేస్తాడు, ఆ పరమాత్మని చూస్తూ ఉంటాడనమాట. అది జ్ఞాన మిశ్రమ భక్తుడు. 6వ అధ్యాయంలో చెప్పుకున్నాం మనం. జ్ఞాన మిశ్రమ భక్తుడి గురించి కూడా 6వ అధ్యాయంలో చెప్పుకున్నాం. తర్వాత యోగ మిశ్రమ భక్తుడు. యోగ మిశ్రమ భక్తుడు అంటే ఆ భక్తి, మన యోగం, అష్టాంగ యోగాన్ని పూర్తిగా ఆచరించడం ద్వారా యోగ మిశ్రమ భక్తుడు. ఆ లోకం వరకు, ఆ బ్రహ్మలోకం వరకు వెళ్ళేందుకు, అంటే బ్రహ్మజ్యోతి వరకు వెళ్ళేందుకు ప్రయత్నం చేస్తాడు. ఈ పరమాత్మని కూడా వదిలేసి ఆ లోకాన్ని ఒక్కటే పెట్టుకుంటాడు అనమాట. ఆ లోకానికి చేరడం ఒక్కటే గోల్గా పెట్టుకుని
అక్కడికి చేరేయాలి అని చెప్పిన అనేది ఇట్లా ప్రయత్నం చేస్తాడు. సాధన ద్వారా ఆ బ్రహ్మజ్యోతి దగ్గరికి వరకు చేరుకోగలుగుతాడు అనేది మనము చెప్పుకున్నాం అనమాట. ఇప్పుడు మనకి ఈ 9వ అధ్యాయము ఐశ్వర్య జ్ఞానం తెలుసుకోవడం ద్వారా మనం ఏంటంటే మనకి కేవల భక్తిలోకి కేవలం అనన్యాశ్చింతయంతో మాం, ఇంక వేరే అన్యాభిలాషిత శూన్యం, వేరే అభిలాషలు ఏవి వద్దు నాకు. అన్యాభిలాషిత శూన్యం జ్ఞానకర్మాది అనావృతం అనుకూల్యస్య కృష్ణానుశీలనం భక్తిరుత్తమం అని చెప్పినని మనము ఈ అధ్యాయంలో చెప్పుకోబోతున్నాము. స్టార్ట్ చేద్దాం. అధ్యాయం స్టార్ట్ చేసి మళ్ళీ మంగళాచరణం అయిన తర్వాత చెప్పుకుందాం. హరే కృష్ణ. ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरुन् वैष्णवांश्च श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सागणललिता श्रीविशाखान्वितांश्च हे कृष्ण करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधा कान्त नमोऽस्तुते. तप्त काञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्येति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. ఈ 9వ అధ్యాయంలో మనము భగవంతుడి ఐశ్వర్య జ్ఞానం ఇది. 9వ అధ్యాయం ఐశ్వర్యం గురించి చెప్పుకుంటాం అన్నమాట. ఈ అధ్యాయంలో నా భక్తుడివి కమ్ము యుద్ధం చేయము అని చెప్తున్నారు. పూర్తిగా కంప్లీట్ సరెండర్ అయిపో, నువ్వు నాకు నా భక్తుడి వైపు, శుద్ధ భక్తుడి వైపు. అప్పుడు నేను నిన్ను చూసుకుంటా. అన్నీ కూడా నువ్వు చేయాల్సిన పనులు నువ్వు చెయ్యి, నీ కర్మను నువ్వు చెయ్యి, నువ్వు యుద్ధం చేయి అని చెప్పినని భగవంతుడు చెప్తున్నారు. తర్వాత ఇది చాలా గుహ్యతమ జ్ఞానం అన్నమాట. ఎంతో ఎంతో అసలు మనకి అది అందదు, అంత గుహ్యంగా అంత రహస్యంగా ఉన్నటువంటి జ్ఞానం ఇది, గుహ్యతమ జ్ఞానం. తర్వాత
అచింత్య జ్ఞానం. ఇదేంటంటే భౌతిక జగత్తులో కృష్ణునితో సంబంధం అచింత్యం అనేది కూడా మనం చెప్పుకుంటాం. స్వరూప జ్ఞానం. స్వరూప జ్ఞానం ఏంటంటే మహాత్ములకు తెలుసు, మూఢులకి తెలియదు భగవంతుడి స్వరూప జ్ఞానం. మధ్యస్థులకు కొంచెం తెలుస్తుంది, సరిగ్గా తెలియదు. స్వభావ జ్ఞానం. భక్తులు భగవంతుని అనుగ్రహ పాత్రులు అని చెప్పిన అనేది మనం ఈ అధ్యాయంలో చెప్పుకుంటాం అన్నమాట. మూఢులు భగవంతుడి స్వరూపాన్ని తెలుసుకోలేరు. తర్వాత మహాత్ములేమో స్వరూపాన్ని తెలుసుకుని భగవంతుడిని సేవిస్తారు. తర్వాత మధ్యస్థులేమో ఏకీభావంతో భిన్న రూపుడిగా చూస్తుంటా అహంగ్రహ ఉపాసకులు, ప్రతీకోపాసకులు, విశ్వరూపుడిగా కూడా పూజిస్తూ ఉంటారు. వీళ్ళు ఏంటంటే రకరకాల పూజలు చేస్తూ ఉంటారు. మధ్యస్థులు వాళ్ళు ఒక రూపం అంటూ పెట్టుకోరు. ఈ పూజని అదని వెళ్ళిపోతూనే ఉంటుంది వాళ్ళది. దేవతారాధకులు అవిధిపూర్వకంగా కూడా మనకి శాస్త్రం ప్రకారంగా ఏం చెప్పారు అన్నది కాకుండా అవిధిపూర్వకంగా కూడా వీళ్ళు సేవిస్తూ ఉంటారనమాట. సేవ చేసినా కూడా భగవంతుడిని చేరడమే లక్ష్యం. మెయిన్గా అన్నింటికీ కూడా భగవంతుడి దగ్గరికి చేరుతాం మనం. కాకపోతే మనం ఆరాధించిన పద్ధతి ప్రకారంగా ఎక్కడికి ఇప్పుడు ఏ ట్రైన్ ఎక్కితే ఆ ట్రైన్ ఆ ఊరికే చేరుతాం కదా. అలా మనం చేసిన సాధనను బట్టి ఆ ప్లేస్ వరకు వెళ్ళగలుగుతాం. వెళ్ళి మళ్ళీ జన్మలు తీసుకుని మళ్ళీ కొన్ని రోజులు అయిన తర్వాత, కొన్ని జన్మలు అయిన తర్వాత ఆ భగవంతుడి సేవ అనేది మనకి దొరుకుతుంది అనమాట. ఇప్పుడు మనకి ఈ అధ్యాయంలో మనము ఏం చెప్పుకుంటాము? భగవంతుడు ఏంటి? అసలు మనకి మొత్తం కూడా అంత సర్వవ్యాపకుడు అనమాట. భగవంతుడు పూర్తిగా అంతా వ్యాపించున్నారు. భగవంతుడు సర్వవ్యాపకుడు. అయితే ఆయన్ని మనం కనుక్కోలేము. చాలా అణువు కన్నా కూడా చాలా చిన్నగా ఉన్నారు. సర్వవ్యాపకుడు అయినప్పటికీ కూడా అనోరణీయం మహతోమహీనం అంటే చాలా అణువు కన్నా కూడా చిన్నగా ఉన్నారు. మనకు కనిపించరు, మనం పట్టుకోలేము, కానీ అంతా వ్యాపించున్నారు. సర్వం వ్యాపించున్నారు పూర్తిగా. మన చుట్టూ మన మొత్తం కూడా ఆయనే ఉన్నారు. అది మనకి ఎట్లా తెలుస్తుంది? భక్తి ద్వారా తెలుస్తుంది. శుద్ధ భక్తులకు మాత్రమే దాన్ని అర్థం చేసుకుని తెలుసుకోగలుగుతారు. అదే ఇప్పుడు అది ఎలా తెలుస్తుంది? కేవల భక్తి అంటే ఏంటంటే అనన్య భక్తి, శుద్ధ భక్తి, అకించన భక్తి, ఇవన్నీ కూడా కేవల భక్తి రూపాల. కేవల భక్తినే అంటారు వీటిని కూడా. శుద్ధ భక్తి అంటే ఏంటంటే అది శుద్ధ భక్తి అంటే మనకి రాగాత్మిక భక్తి, తర్వాత మనకి రాగాత్మిక భక్తి, భావభక్తి, ప్రేమ భక్తి, రాగాత్మిక భక్తి, రాగానుగ భక్తి. అంటే రాగానుభక్తి చేయటం ద్వారా మనము రాగాత్మిక భక్తిలో ప్రవేశిస్తాం. రాగాత్మిక భక్తి అంటే అది గోపికలు, గోపబాలులు వాళ్ళు చేసిన భక్తి. అదేంటంటే అది ఇంకా ఎంతో ఉత్కృష్టమైందనమాట. ఆ భగవంతుడి సేవ మాత్రమే కోరుకుంటాం కేవల భక్తి అంటే. అన్యాభిలాషిత శూన్యం జ్ఞాన కర్మాది అనావృతం అనుకూల్యస్య కృష్ణానుశీలనం భక్తిరుత్తమం. అన్యాభిలాష, ఇంకా వేరే అభిలాష ఏది ఉండదు మనకి. ఆ ముక్తి అక్కర్లేదు మాకు. ముక్తి పొంది మనం గోలోకాన్ని చేరాలి అనే కోరిక కూడా నాకు లేదు. నేను భక్తి చేసుకొని నేనేదో ఫలితాన్ని పొందాలని కూడా నాకు లేదు. నాకు కావాల్సింది ఏది అంటే నీ పాద సేవ మాత్రమే. నువ్వు నరకంలో ఉంచినా సరే నీ పాద సేవ చేసుకుంటూ ఉండాలంతే. నేను నీ పాదాలు మాత్రం వదిలిపెట్టను నేను. అదేంటంటే శుద్ధ భక్తుడు లక్షణం అన్నమాట కేవల భక్తి. అట్లా రాగాత్మిక భక్తి,
రాగాత్మిక భక్తిలోకి వెళ్ళిన వాళ్ళు నువ్వు ఏది ఇచ్చినా సరే నీ సేవ మేము వదిలిపెట్టాం, నీ పాదాల సేవే కావాలి మాకు. మమ్మల్ని నువ్వు గోలోకంలో ఉంటావా, అక్కడ సేవ ఇవ్వు నాకు. నువ్వు ఎక్కడుంటే అక్కడ ఉంటాం మేము, నీ సేవ చేస్తూ ఉంటాం మేము. నిన్ను ఆనందపరచటమే మాకు కావాలి అనుకుంటాం అన్నమాట. అది కేవల భక్తి. పూర్తిగా అన్యమైన అభిలాష ఏది వద్దు నాకు, ఏ కోరిక వద్దు, ఏ కోరిక లేదు నాకు. నాకు కావాల్సింది నిన్ను పూజ చేయటమే, నీ సేవ చేయటమే, నీ సేవ ప్రాప్తి కలిగించు నాకు అని చెప్పి భగవంతుడిని కోరుకోవాలి మనం. అది తర్వాత ఇక్కడ మనకేం చెప్తున్నారు? ఓం శ్రీ పరమాత్మనే నమః. అథ నవమాధ్యాయః. రాజవిద్య రాజగుహ్యయోగం. ఫస్ట్ శ్లోక. ఇదంతు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞాన విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే అశుభాత్. భగవానుడు చెప్తున్నారు, ఏం చెప్తున్నారు? ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయపరుడు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వకమైన విజ్ఞానాన్ని నీకు నేను తెలియజేస్తాను. ఇది తెలుసుకుని నువ్వు భౌతిక కష్టాల నుంచి ముక్తిని పొందుతావు. అది అసూయ. అసూయ అనేది ఉన్న వాళ్ళ దగ్గరికి భగవంతుడు రారు. ఇదంతుతే గుహ్యతమం, చాలా గుహ్యంగా ఉన్నది అది. ఆ రహస్యాన్ని నీకు నేను చెప్తాను. ఎందుకు చెప్తాను? ప్రవక్ష్యామి అనసూయవే. అసూయ లేనటువంటి వాడివి, అసూయ లేనటువంటి వాడివి కాబట్టి జ్ఞాన విజ్ఞాన సహితం. జ్ఞానం, జ్ఞానం అంటే ఏంటి మనకి? త్వం పురుష సత్పురుష ఐక్య జ్ఞానం. త్వం పురుష జ్ఞానం అంటే నా ఆత్మని గురించి, తత్పురుష అంటే భగవంతుడి గురించి. ఐక్య జ్ఞానం, భగవంతుడితో ఎట్లా అనుబంధం పెంచుకోవాలి, ఐక్య జ్ఞానం. అది విజ్ఞానం. జ్ఞానం అంటే మనం తెలుసుకుంటాం భగవంతుడిని, భగవంతుడు అని తెలుసుకుంటాం, ఆయన సేవలో పూర్తిగా సరెండర్ అయిపోవటం. అది విజ్ఞానం అన్నమాట. దాన్ని అనుభవపూర్వకంగా తెలుసుకోవటం. యజ్ఞాత్వ మోక్షసే అశుభాత్. ఏ విధంగా? ఆ జ్ఞానాన్ని తెలుసుకోవటం ద్వారా భౌతిక కష్టాల నుంచి విముక్తి పొందుతారు. ఆ భౌతికమైనటువంటి కష్టాలు, ఈ భౌతిక లోకంలో ఉన్నాం మనం, భౌతికంగా ఉన్నటువంటి ఇబ్బందులు అన్నీ కూడా, ఆ మానవ జన్మే కష్టం. ఈ జన్మరహితంగా మనము పూర్తిగా భగవంతుడి సేవలో నియుక్తం కాగలుగుతాం అన్నమాట. ఆ స్థితిని నీకు నేను కలిగిస్తాను. నేను ఎప్పుడు? నువ్వు అసూయపరుడివి కానప్పుడు మాత్రమే. అసూయ ఉండకూడదు. అసూయ మనిషికి అది చాలా చాలా శత్రువు అనమాట, నరకంలో పడేస్తుంది. అసూయ అనేది ఉండకూడదు మనకి. స్టార్టింగ్స్లో కానీ అందుకే అసూయతో ఆ ధృతరాష్ట్రుడు అసూయతో అడుగుతాడు ఇది ఆ ప్రశ్న. లోపల ఉంటుందన్నమాట కోరిక, ఆ దీని మీద, సింహాసనం మీద. వాళ్ళు చాలా బలవంతులు, పాండుకుమారులు అనేటువంటి అసూయ ఉంటుంది ఆయనకి. ఎక్కడ వాళ్ళు సొంతం చేసేసుకుంటారేమో అనే దిగులు ఉంటుంది. భీష్ముడు, ద్రోణుడు వీళ్ళందరూ సపోర్టుగా ఉన్నప్పుడే ఆ సింహాసనాన్ని సాధించుకొని పూర్తిగా నా కొడుకులు ఆ చక్రవర్తులు కావాలి, మొత్తానికి కూడా అందరినీ, వాళ్ళ రాజ్యాన్ని కూడా లాగేసుకుందాం మనం అనేటువంటి ఆలోచనలో అడుగుతాడు సంజయుడిని. ధర్మక్షేత్రే అని చెప్పనని. ఆ ధర్మక్షేత్రంలో ఉన్నారు కదా. ధర్మక్షేత్రంలో ఉన్నప్పుడు
నా కొడుకులేమన్నా వాళ్ళ ఆలోచన మారుతుందేమో అనే దిగులు వస్తుంది ఆయనకి. ఆ ధర్మక్షేత్రం అని సంబోధించిన కారణం అదే, అసూయ. ఆ అసూయ ఉన్న వాళ్ళకి భగవంతుడు దగ్గర కారు. అసూయ ఎప్పుడు లేదో వాళ్ళకి భగవంతుడు దగ్గర అవుతారు. పూర్తిగా భక్తి చేయటం ద్వారా మనము అన్యాభిలాషిత శూన్య స్టేజ్కి చేరుకున్నప్పుడు మనం, నేను చెప్పాను మీకు, ఆసక్తి స్టేజ్ తర్వాత స్టేజ్, అప్పుడు మనకి పూర్తిగా ఆ భగవంతుడితో అనుబంధం ఏర్పడుతుంది. రహస్యమైనది, ఎంతో గుహ్యం, దేహం ఆత్మల వ్యత్యాసం, దాని గురించి సాంఖ్యయోగం, గుప్త జ్ఞానం, దాని గురించి ఇక్కడ దేవహూతికి కపిలుడు చెబుతున్నారు అన్నమాట. ఆ కర్దమ ముని, ఈయన కపిల భగవానుడు పుట్టిన తర్వాత, నువ్వు కొడుకు అండగా ఉండి నువ్వు ఉండు, నేను తపస్సు చేసుకోవడానికి వెళ్ళిపోతున్నాను అని వెళ్ళిపోతారు. ఆయన వెళ్ళిపోయినప్పుడు ఆ కొడుకు చెప్పేసి వెళ్ళిపోతారు. ఆమె చాలా దుఃఖపడుతుంది. ఆ దుఃఖంలో ఉన్నప్పుడు ఆయన కపిలుడు ఉపదేశం చేస్తారనమాట. అది ఆ భగవంతుడిని నమ్ముకో, భగవంతుడి ఇది తప్పించి ఇంకేది లేదు, సాంఖ్యయోగం, నీ ఆత్మని ఇది చేసుకో అని చెప్పనని సాంఖ్యయోగం అంతా కూడా బోధిస్తారు ఈయన కపిలుడు. అతి రహస్యమైనది భక్తియుత సేవ యొక్క జ్ఞానం, కృష్ణ సంబంధం. కృష్ణుడితో ఉన్నటువంటి సంబంధం అనేది అది తెలుసుకోవటం అతి రహస్యం అన్నమాట. అది అందరికీ తెలియదు. అత్యంత రహస్యమైనది శుద్ధ భక్తియుత సేవ, కృష్ణుని ప్రతిస్పందన. ఇది అతి రహస్యం అన్నమాట. అతి రహస్యం అంటే అతి రహస్యమైంది, అత్యంత రహస్యమైంది. అతి రహస్యం అంటే ఏంటంటే మనకి ఆ కృష్ణుడిని గురించి తెలుసుకుని మనం అన్యాభిలాషంగా మనం చేస్తూ ఉంటాం, శుద్ధ భక్తిలో ప్రవేశించేస్తూ ఉంటాం శుద్ధ భక్తి. అత్యంత రహస్యమైంది ఏంటంటే ఆ శుద్ధ భక్తితో చేయడం ద్వారా మనము ఆ భగవంతుడిలో మనకి ఆ ప్రతిస్పందన అనేది కనిపిస్తుంది. ఆ ఆనందం, ఆ భగవంతుడి ప్రతిస్పందన ఏంటి? ఆనందం. భగవంతుడి సేవ చేయటం ద్వారా పొందేటువంటి ఆనందం, ఆ ఆనందమే ఆ ప్రతిస్పందన అన్నమాట. ఇప్పుడు ఒక బాక్స్ ఉన్నది, బాక్స్లో మనం ఓపెన్ చేసాం, కింద పెట్టే జ్ఞానం, పైనదేమో కర్మ, మధ్యలో భక్తి. ఈ భక్తి అనేది ఎంతో రహస్యంగా గుహ్యంగా లోపల ఉన్నది, ఆ మధ్యలో పెట్టారు, అందుకే భక్తి యోగాన్ని. ఆ లోపల ఉన్నటువంటి దాన్ని మనం ఇలా చూసి ఓపెన్ చేసి చూసాం. మన నగలు అన్నీ చూసుకున్నాం, ఆ మణులు అన్నీ కూడా ఇలా ఓపెన్ చేసేటప్పటికి కనిపించినాయి. బా ఆనందం, ఎంత ఆనందం వస్తుంది కదా భౌతికంగా. ఈ నెక్లెస్ ఎంత బాగుంది, ఈ నగ ఎంత బాగుంది, దీంట్లో మణులు ఎంత బాగా మెరుస్తున్నాయి, ఇవన్నీ కూడా చూస్తాం. ఆనందం, హృదయంలో ఆనందం. అదే విధంగా భక్తి యోగం చేయటం ద్వారా పూర్తిగా శుద్ధభక్తుడిగా మారినప్పుడు ఆ శుద్ధభక్తుడు ఆ ఆనందాన్ని పొందుతాడు. భగవంతుడి ప్రతిస్పందన జరిగినప్పుడు ఆ భక్తికి, ఆ మనసుని, ఆ ఆత్మని పరమాత్మతో అనుసంధానం చేసినప్పుడు ఆ ఆనందం అపరిమితం అనమాట. ఆ సేవ చేయటంలో ఉన్నటువంటి ఆనందం, దాన్ని మించింది ఇంకొకటి లేదు, ఏది కూడా. అంత ఆనందం కలుగుతుంది. ఆ ఆనందమే అత్యంత రహస్యమైందనమాట. రాధ విద్యా రాధ గుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఈ జ్ఞానం విద్యలలో రాదు, రహస్యాలన్నింటిలో అత్యంత రహస్యమైనది. ఇది పరమ పవిత్రమైన జ్ఞానం. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత మరియు నిత్యమైనది, సంతోషంగా నిర్వహింపదగినది. అది ఈ రాజ విద్య. రాజులన్నింటిలోకి కూడా రాజ విద్య అంటే ఆ చక్రవర్తి ఎవరు? ఆ చక్రవర్తి ఆ దేశాన్ని పరిపాలించేటువంటి రాజు
కొన్ని నియమాలు ఇవి పెడతారు. ఇవి పాటించడం ద్వారా పాటించేవాడికి సుఖంగా ఉండగలుగుతాడు, చాలా ఆనందాన్ని పొందుతాడు. అదే రూల్స్ పాటించలేదు, మనం పాటించినప్పుడు మనం దుఃఖంలో పడిపోతూ ఉంటాం. అదేవిధంగా మనకి భగవంతుడు ఆత్మ ఏంటి? భగవంతుడిలో ఉంచినటువంటి అంశ. ఆత్మకు ఆనందం, పూర్తి ఆనందం ఎప్పుడు లభిస్తుంది? సేవ. భగవంతుడి సేవ ద్వారా మాత్రమే మనకి ఆత్మకి ఆనందం లభిస్తుంది అన్నమాట. అప్పుడు ఆ అత్యంత రహస్యమైనది ఆ విషయం. ఆ అత్యంత రహస్యాన్ని ఇప్పుడు మనం అంతా భౌతికంగా పూర్తిగా పుట్టుకుంటూ ఉంటాం అన్నమాట. సంసారాల్లో పడి పూర్తిగా పుట్టుకొని పోతూ ఉంటాం. అన్ని పనులు, అవి ఇవి, పిల్లలు, వాటి అన్నింటిలో పడి. కానీ ఈ ఆనందాన్ని పొందలేము. ఆత్మకు ఆనందం కలగదు. అప్పుడు మనకి ఆనందం వస్తూ ఉంటుంది, కానీ శాశ్వతం కాదు అది. అదేంటంటే చాలా అశాశ్వతం, చాలా అలా ఆనందం పక్కనే మళ్ళీ దుఃఖం కూడా ఉంటూ ఉంటుంది. కానీ ఇదేంటంటే అపరిమితమైంది ఈ ఆనందం. ఆత్మతృప్తి ఏంటంటే, ఆత్మతృప్తి ఎప్పుడు వస్తుంది మనకి? భగవంతుడి సేవలో వచ్చేటువంటి ఆనందం. అది స్పష్టమైన అనుభూతి, ప్రత్యక్ష అనుభూతి. ఏది? ఆత్మ పొందేటువంటి ఆనందం. అది ఏది? భగవత్ సేవ, ధర్మం యొక్క పరిపూర్ణత. ఆ ధర్మం ఏది? ఆ సనాతన ధర్మం. ఆ ధర్మం ఏదంటే అనాది నుంచి వస్తున్నటువంటి ఆ భగవంతుడి సేవ. అనాది నుంచి ఆత్మ కూడా వస్తున్నది, అనాది నుంచి భగవంతుడు కూడా ఉన్నారు. ఆ భగవంతుడి సేవ, ఆ సేవ చేయటం ద్వారా ఇది నిత్యమైనది. పరిపూర్ణతను పొందుతాం మనం. పరిపూర్ణత పొంది ఈ పరిపూర్ణత అన్నది కూడా మనకి ఈ ఆనందం అనేది నిత్యం ఎప్పటికీ ఉంటుంది. ఇంకా దాన్ని చెరిగిపోదన్నమాట. సంతోషంగా మనం నిర్వహించవచ్చు. అది భక్తి యోగాన్ని సంతోషంగా చేసుకోవచ్చు అన్నమాట. మనం దీంట్లో దుఃఖం అనేది ఉండదు అని చెప్పనని చెప్తున్నారు. ఈ పరిపూర్ణత స్థితికి చేరినప్పుడు ఆ ఆత్మ పరమాత్మని తో అనుసంధానం అయినప్పుడు, ఆ భగవంతుడిని ఆనందపరుస్తూ ఉన్నప్పుడు, ఆ భగవంతుడి సేవ చేసుకుంటూ ఉన్నప్పుడు దాంట్లో ఉన్నటువంటి అపరిమితమైన ఆనందము, సంతోషము అది నిత్యమైనది. అశ్రద్ధధాన పురుషా ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవత్మని. అనసూయవే, అసూయ లేకుండా ఉండుట, శ్రద్ధ, విశ్వాసం. జ్ఞానాన్ని అర్థం చేసుకోవడానికి ఉండవలసిన 2 అర్హతలు. ఒకటేమో శ్రద్ధ ఉండాలి, విశ్వాసం ఉండాలి. అది చెప్పే గురువు మీద విశ్వాసం ఉండాలి, శ్రద్ధ ఉండాలి. తర్వాత అనసూయవే, అసూయ లేకుండా ఉండాలి. ఓ శత్రువులను జయించేవాడా అర్జున, ఈ ధర్మము యందు విశ్వాసం లేని జనులు నన్ను పొందలేరు. అందువల్ల వారు పదే పదే జనన మరణ చక్రంలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు. ఈ భక్తి సేవ పొద్దుస్తమానం భక్తి అంటారు. భక్తి చేయటం వల్ల ఉపయోగం ఏముంది? హాయిగా సినిమాకి పోయి రావడమో, లేకపోతే ఎంజాయ్ చేయటమో, పిల్లలతో ఎంజాయ్ చేయటమో, ఏదో ఒకటి. ఆ ఎంజాయ్మెంట్లో సుఖం ఉంటుంది కదా. భక్తిలో ఏం సుఖం ఉంటుంది అంటారు జనులు, ఆ విశ్వాసం లేని వాళ్ళు. ఆ విశ్వాసం లేని వాళ్ళకి ఎంతసేపటికి కూడా భౌతికమైనటువంటి ఆకర్షణలు కనిపిస్తూ ఉంటాయి, ఆ ఇంద్రియ తృప్తే కనిపిస్తూ ఉంటుంది. అందువలన వాళ్ళు పదే పదే మళ్ళీ జన్మలు తీసుకుంటూ ఉంటారు. ఈ జైంట్ వీల్ ఉంటుంది కదా, ఎక్కుతారు దిగుతారు, మళ్ళీ ఎక్కుతారు మళ్ళీ దిగుతారు. ఈ దీంట్లో సముద్రంలో ఈదుతూ ఉంటారనమాట. ఈది అలసిపోయినా సరే మళ్ళీ ఒక్కసారి ఊపిరి తీసుకొని మళ్ళీ ఈగతం మొదలు పెడతారు. అట్లా మరణ చక్రంలో తిరుగుతూ ఉంటారు వాళ్ళు. జనన మరణ చక్రంలో తిరుగుతూ అక్కడే మళ్ళీ జన్మలు పొందుతూ ఉంటారు.
ఇప్పుడు మనము శ్రద్ధగా చదువుకున్నాం అనుకోండి, నెక్స్ట్ క్లాస్కి వెళ్తాం, సక్సెస్ అవుతుంది, నెక్స్ట్ క్లాస్కి వెళ్తాం. లేదు, మనం సక్సెస్ సాధించలేము, మనం ఏమి విజయాన్ని పొందలేకపోతే అదే క్లాస్లో మళ్ళీ అక్కడే అదే క్లాస్, చదివిన క్లాసే మళ్ళీ చదవాలి. జన్మ మృత్యు జరా వ్యాధి, ఆహార నిద్ర భయం మైథునం, దీన్ని అనుభవిస్తూ ఉండాలి. ఆహార నిద్ర భయ మైథునంచ. అట్లా ఏంటంటే పశువులు అవి అంతకు ముందు జన్మల్లో మనం ఏదైతే వాసనలు కలిగి ఉన్నామో అదే వాసనలు ఇప్పుడు ఉన్నాయి మనకి మానవ జన్మలో. అదే వాసనతో దాంట్లోనే పొర్లి ఇక్కడే ఈ క్లాసులోనే ఉంటాము. మనం సీరియస్గా డివోషనల్ సర్వీస్ చేసుకోకపోతే బర్త్ అండ్ డెత్ ఈ సైకిల్లోనే తిరుగుతూ ఉంటాం. మళ్ళీ పుడుతూ ఉంటాం, మళ్ళీ పెద్ద వయసు వస్తూ ఉంటుంది, మళ్ళీ వెళ్ళిపోతూ ఉంటాం, మళ్ళీ జన్మలు తీసుకుంటూ ఉంటాం. అదనమాట. మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతానేన చాహం తేష్వస్థితః. ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపముచే వ్యాపింపబడి ఉన్నది. సమస్త ప్రాణులు నా యందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను. ఈ సమస్త విశ్వం ఇప్పుడు మనకి ఇక్కడ చూపిస్తున్నారు చూడండి. కారణోదక సాయి విష్ణువు స్వేద జలం, ఆయన శరీరం నుంచి వచ్చినటువంటి స్వేద జలం ద్వారా ఒక సముద్రం ఏర్పడుతుంది. ఆ సముద్రంలో సగం వరకు నిండుతుంది వాటరు. ఆ సగం నీటి వాటర్లో గర్భోదక సాయి విష్ణు, వీళ్ళు మనకి పురుషావతారాలు. గర్భోదక సాయి విష్ణు వచ్చి అక్కడ ఆ స్వేద జలం మీద పాన్పు మీద పడుకుంటే ఆ పాన్పు మీద నుంచి ఇక్కడ చూడండి, ఆ విష్ణు బొడ్డులో నుంచి తామరతూడు బయలుదేరింది. ఈ తామరతూడు ఇక్కడి దాకా. ఇదేంటంటే బ్రహ్మగారు, ఇక్కడ కమలం, ఇక్కడ విరాట్ స్వరూపం వస్తుంది ఇక్కడ ఈ ప్లేస్లో. తర్వాత ఇక్కడ బ్రహ్మగారు, ఈ బ్రహ్మగారిని సృష్టి చేయమని చెప్పనని ఆదేశిస్తారు భగవంతుడు. ఆదేశించినప్పుడు ఈ లోకాలన్నింటికి కూడా పైన గోలోకం ఉంటుంది. ఆదేశించినప్పుడు సృష్టి అనేది చేస్తారనమాట. ఆ విరాట్ స్వరూపంలో ఉన్నటువంటి ఆత్మలన్నింటికి ఏ ఆత్మకి ఏ కర్మలు ఉన్నాయి అన్నది చూసి దాన్ని బట్టి ఆ రూపాన్ని ఇస్తారు బ్రహ్మగారు. దాంట్లో ఆ రూపంలో ప్రవేశపెడతారు ఆత్మల్ని. అట్లా సృష్టి జరుగుతుంది. ఇప్పుడు మనకి భువర్లోకం అంటే భూలోకం, భూలోకం ఇది భూలోకం, ఇది భువర్లోకం. భూలోకానికన్నా కొంచెం అప్పులో ఉంటుంది భువర్లోకం. స్వర్గలోక, సువర్లోకం అంటారు దీన్నే. సువర్లోక, మహర్లోక, జనలోక, తపోలోక, సత్యలోక. మొత్తం కూడా ఇవి మొత్తం 1, 2, 3, 4, 5, 6 లోకాలు. ఇది భూలోకం 7వది. ఇక్కడ మళ్ళీ ఇవన్నీ అప్పర్ ప్లానెట్స్, ఇవి లోయర్ ప్లానెట్స్. లోయర్ ప్లానెట్స్ ఏంటి? అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ. ఇవి 7 లోకాలు. ఇవి లోయర్ ప్లానెట్స్, చీకటి లోకాలు అన్నమాట. ఇప్పుడు మనం భక్తి చేసుకొని భక్తిలో పూర్తిగా మనం శుద్ధ భక్తులుగా మారినప్పుడు మనం డైరెక్ట్గా హరే కృష్ణ మంత్రం కంటిన్యూస్గా 24/7 కృష్ణుడిని ప్రార్థిస్తూ ఉంటే గనక మనకి లోకాలన్నీ ఏవి కూడా టచ్ కావు, డైరెక్ట్గా వెళ్ళిపోతాం ఆ భగవంతుడి సేవలో నియుక్తులు మొత్తం. లేదు, మనము భక్తి చేయట్లేదు, ఏదో కొంచెంగా చేస్తున్నాం,
చేసినప్పుడు మనం కొన్ని కొన్ని కోరుకుంటూ ఉంటాం. ఆ కోరిక ద్వారా మనకి ఈ లోకాలు మనం చేసుకున్న భక్తిని బట్టి మనకి ఆ లోకాలు ప్రాప్తిస్తూ ఉంటాయి. ఎప్పుడు పితృదేవతల్ని కొలుస్తూ ఉంటారు. ఆ పితృదేవతల లోకాలకు చేరుకుంటారు. తర్వాత స్వర్గలోక ప్రాప్తి. ఏ లోకానికి చేరినప్పటికీ కూడా మళ్ళీ జన్మ అనేది తీసుకుంటారు. ఇక్కడ ఇవన్నీ కూడా వీటికి అన్నిటికీ కూడా పునర్జన్మ ఉంటుంది. మనం 15th చాప్టర్లో మళ్ళీ చెప్పుకున్నాం. ఈ గోలోక చార్ట్ నేను పూర్తిగా మీకు ఎక్స్ప్లెయిన్ చేస్తాను. గోలోక చార్ట్ 15th చాప్టర్లో ఏ లోకానికి వెళ్ళినా మళ్ళీ జన్మ ఉంటుంది. జన్మలే ఈ మనం తప్పులు చేసాం ఈ జన్మలో, విపరీతంగా పాపం చేసాం, అప్పుడు వెళ్ళిపోతాం కిందికి. ఈ ఈ లోకాలకు వెళ్ళిన తర్వాత మళ్ళీ పైకి రావడం కష్టం. మనం ఇప్పుడు ఇవన్నీ అయిన తర్వాతే ఇక్కడికి చేరుకున్నాం, భూలోకంలోకి. ఈ భూలోకం నుంచి మనం అప్పటికి పైకి వెళ్ళాలి, ఒక్కొక్క స్టెప్ ఎక్కుతూ పైకి వెళ్ళాలి. కానీ కిందకి వెళ్ళిపోకూడదు అనమాట. లోయర్ ప్లానెట్స్లోకి వెళ్ళామంటే మళ్ళీ పైకి రావడం, మళ్ళీ అన్ని జన్మలు తీసుకోవాలి. చాలా కష్టమవుతుంది, చాలా సంవత్సరాలు, మళ్ళీ చాలా జన్మలు. అది చెప్తున్నారు. ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపింపబడి ఉన్నది. వ్యక్తంగా ఉన్నటువంటి స్వరూపం మొత్తం విశ్వం అంతా కూడా నా స్వరూప శక్తి మొత్తం కూడా దాంతోనే వ్యాప్తమై ఉన్నది. సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి. అన్ని ప్రాణులన్నీ కూడా నాలోనే ఉన్నాయి, ఆ భగవంతుడి నుంచి వచ్చినటువంటివే. కానీ నేను వాటి యందు లేను అని చెప్పినని భగవంతుడు చెప్తున్నారు. హరే కృష్ణ. నచమస్తాని భూతాని పశ్యమే యోగమేశ్వరం భూత బృన్నచ భూతస్థో మమాత్మా భూత భావన. అయినను సృష్టించబడినంతయు నా ఉండదు. నా యోగేశ్వరత్వ తత్వ వైభవమును చూడుము. నేను సర్వజీవులకు పోషకుడనైనను సర్వవ్యాపకుడనైనను నేను ఈ వ్యక్తమైన జగత్తునందరి భాగాన్ని కాను. కానీ నా ఆత్మయే సృష్టికి ఆధారమైనది. ఈ సృష్టి మొత్తానికి కూడా నేను ఆధారమైనప్పటికీ కూడా ఇక్కడ నేను ఉండను. నా స్థానం వేరే ఉన్నది అని చెప్తున్నారు అనమాట భగవంతుడు. వ్యక్తం కానటువంటి ప్లేసు, అవ్యక్తమైనటువంటి రూపం నాది అని చెప్తున్నారు. అంటే భిన్న అభిన్న స్వరూపాలు. మొత్తం నేనే ఉన్నాను అంటున్నారు. ఇక్కడంతా నేనే ఉన్నాను, సర్వవ్యాపకుణ్ణి అంటున్నారు. మళ్ళా నేను అణువు కన్నా చాలా చిన్నవాడిని, నేను అవ్యక్తుణ్ణి అంటున్నారు. భిన్నాభిన్న తత్వం అది భగవంతుడిది. అది అర్థం చేసుకోవడమే కష్టం అన్నమాట. అది అర్థం చేసుకొని శుద్ధ భక్తిలో ప్రవేశించినప్పుడే మనము ఆ భగవంతుడిని సేవించగలుగుతాం. ఆ భగవంతుడికే ఉంటుంది భిన్నాభిన్న శక్తి తత్వం. కాబట్టి దాన్ని అర్థం చేసుకోవాలి మనం. యథాకాశస్థితో నిత్యం వాయు సర్వత్ర గో మహాన్ తథా సర్వాణి భూతాని మస్తానిత్యుపధారయ. సర్వత్రా వీచే బలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్టు, అదే విధంగా సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉన్నాయి. అన్నీ ఆ గాలి ఆకాశంలో ఎలా అయితే ఉంటుందో మనకు కనిపిస్తుందా? కనిపించదు కదా. మనకి స్పర్శ ద్వారా మాత్రమే తెలుస్తుంది గాలి ఉంది లేదు అనేది. ఆకాశంలో ఉన్నది మనకి తెలియదు అసలు. ఇక్కడ మనకు భూలోకంలోకి మనం నివసిస్తున్నాం అంటే గాలి లేకపోతే బతకలేము. ఆ గాలి తగులుతున్నది అంటే మనం ఊపిరి పీల్చుకోగలుగుతాము. ఆ గాలి అన్నది మనకి స్పర్శ ద్వారా తెలుస్తుంది. అలాగే సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉన్నాయి. అది ఎట్లా మనకి? అన్ని ప్రాణులన్నీ కూడా నాలోనే ఉన్నాయని చెప్తున్నారు భగవంతుడు. ఎట్లా అయితే గాలి స్థితమై ఉన్నదో అక్కడ అవ్యక్తం అది.
అలాగే నేను అవ్యక్త స్వరూపుణ్ణి, వ్యక్తం కాను, నేను కనిపించను. కనిపించినప్పటికీ కూడా అన్ని ప్రాణులు నాలోనే ఉన్నాయి, నేనే వాటికి బీజ ప్రదాతని అని చెప్తున్నారు అనమాట భగవంతుడు. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్విపరివర్తతే. ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా దర్శకత్వంలో పనిచేస్తూ అన్ని చరాచర జీవుల ఉత్పత్తి చేస్తుంది. దాని పాలనలో ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుంది. అది కుంతి కుమారుడా. ఆ కుంతీదేవి అంత భక్తురాలు అనమాట. ఆమె తలుచుకుంటూ ఉంటారు, పృథా పార్థ, పృథా కుమారుడా, కుంతి కుమారుడా, నేను చెప్పిన మాట వినరా, నువ్వు చేయాల్సిన ధర్మాన్ని నువ్వు చెయ్యి అని చెప్పినానే ఆయన నిదానంగా ఒక్కొక్కటే ఆయన్ని బతిలాడుతున్నారు. కృష్ణ భగవానుడు భక్తుడు కదా, ఈ అర్జునుడు ముద్దు చేసి చెబుతున్నారు అనమాట. నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా దర్శకత్వంలో పనిచేస్తూ, నా దర్శకత్వంలోనే పనిచేస్తుంది మొత్తం కూడా. ఈ ప్రకృతి ఈ మొత్తం కూడా నా అధీనంలోనే ఉంది. అచర జీవులు అచర జీవులు మొత్తం కూడా చర జీవులు అంటే ఇవి మన జంతువులు కానీ మనుషులు కానీ వీళ్ళంతా చరాచర. అచర అంటే వృక్షాలు తటస్థంగా ఉంటాయి అవి. అవన్నీ అచర జీవులు ఉత్పత్తి చేస్తున్నది. దాని పాలనలో ఈ జగత్తు మళ్ళీ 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 సృష్టించబడుతూ ఉంటుంది, లయమైపోతూ ఉంటుంది. హరే కృష్ణ. అవజానంతి మాం మూఢా మానుషీం తనమాశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరం. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడైన నా వ్యక్తిత్వం యొక్క దివ్యత్వాన్ని వారికి తెలియదు. మూఢులు ఎవరు? శిశుపాలుడు రాసి యాగం జరిగేటప్పుడు ఆయన ఈ కృష్ణ భగవాను తిట్టడం మొదలు పెట్టాడు. ఆయనకేంటి ప్రథమ తాంబూలం ఇచ్చేది, ఇవ్వడానికి వీల్లేదంటాడు. ఇవ్వడానికి వీల్లేదు, ఇంతమంది పెద్దవాళ్ళందరూ ఉంటే వాళ్ళకి ఇవ్వకుండా యాదవుడు కృష్ణుడు, ఆ కృష్ణుడికి ఇచ్చేది ఏంటంటాడు. దాంతో 100 తప్పులు కంప్లీట్ అయిపోతాయి. సుదర్శన చక్రం వచ్చి ఆయన్ని దున్నువాడుతుంది అనమాట, చంపేస్తుంది. అంటే గుర్తించని వాళ్ళు జరాసంధుడు, శిశుపాలుడు, కంసుడు, వీళ్ళందరూ కూడా భగవంతుడిని, పౌండ్రకుడు, వీళ్ళందరూ కూడా గుర్తించలా భగవంతుడిని. వాళ్ళందరూ మూఢులు. అవజానంతి మాం మూఢ, నన్ను గుర్తించలేదు వాళ్ళు. నేను మనుష్య రూపంలో వచ్చానంటే ఏదో కృష్ణుడు మనుష్య రూపంలో వచ్చాడు, ఏదో చేస్తున్నాడు, విద్యలు చేస్తున్నాడు, గారడే చేస్తున్నాడు అనుకున్నారు. కానీ ఆయన భగవంతుడు అనే విషయం గుర్తుపట్టలే వాళ్ళు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంచనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఓ పార్థ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. అననే చిత్తంతో కేవలం నాయందే మనసును లగ్నం చేసి వారు నా భక్తిలో నిమగ్నం అవుతారు. ఓ పార్థ, పృథకుమారా, నా దివ్యమైన శక్తిని ఆశ్రయించిన వాళ్ళు ఎవరైతే ఆశ్రయిస్తారో, కుంతీదేవి, ఇక్కడ చూడండి, ఈమె వాత్సల్యం, ప్రేమ, యశోదామాత. యశోదామాతది ఈమె అక్కడేమో దేవకీదేమో ఐశ్వర్య రూపంగా చూస్తుంది. దేవకీదేవి అంటే రూల్స్ అండ్ రెగ్యులేషన్స్. అక్కడ ఒక టేబుల్, కుర్చీ, ఒక చక్కగా ఆసనము, వెండి కంచము, మంచినీళ్ళు, అవపోసన, ఇవన్నీ ఉంటాయి ఆయన భోజనం పెట్టాలంటే. ఇక్కడ వాత్సల్యం ఎక్కడంటే ఇక్కడ ఈ యశోదామాత చేసేదేంటి? రాగాత్మిక భక్తి. అదేంటంటే కృష్ణుడు కనిపించగానే ఆమె ఏదైనా తింటున్నది, అది తీసి పెట్టేస్తుంది. నాన్న రారా, ఇక్కడ కూర్చోరా, ఒళ్ళో కూర్చోరా, పెట్టరా, తినరా నాన్న అని చెప్పినాన్ని తినిపించేస్తుంది ఆమె.
ఈ ప్రేమ ఆమెది. అలా ఇక్కడ చూడండి, దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి మూలమని తెలుసుకుంటారు. సృష్టి మొత్తానికి మూలమైనటువంటి ఆ కృష్ణ భగవానుడి సేవ పాదాల అర్చన మాత్రమే కోరుకుంటారు. కేవల భక్తి మాత్రమే కానీ ఇది అన్యాభిలాషిత శూన్యం జ్ఞాన కర్మాది అనావృతం అనుకూల్యస కృష్ణానుసేవనం భక్తిరుత్తమం. ఇది చూడండి, ఇలా భగవంతుడిని సేవ చేయటం మాత్రమే వాళ్ళు కోరుకుంటారు. అది అనన్య చిత్తంతో కేవలం నాయందే మనస్సును లగ్నం చేసి వారు నా భక్తిలో నిమగ్నమవుతారు. సతతం కీర్తయంతో మాం యతంతస్య దృఢవ్రతాః నమస్యంతస్య మాం భక్త్యా నిత్యయుక్త ఉపాసతే. ఈ మహాత్ములు ఎల్లప్పుడూ నా దివ్య లీలలను గానం చేస్తూ దృఢ సంకల్పంతో పరిశ్రమిస్తూ వినయంతో నా ముందు ప్రణమిల్లుతారు. నిరంతరం వారు నన్ను భక్తితో ఆరాధిస్తూ ఉంటారు, దండవత్ ప్రణామం చేస్తారు. మీరు చూడండి, ఇక్కడ మన ఇస్కాన్ టెంపుల్స్ లో పడిపోతారు. ఆ కృష్ణ భగవానుడు కనిపించగానే ఇట్లా పూర్తిగా అన్ని అంగాలు నేలకి టచ్ చేస్తారు. అంతా నువ్వే నాయనా, నిన్ను మించింది ఇంకొకటి లేదు అని చెప్పనని నమస్కారం చేస్తారు, ఆయనకి దండవత్ ప్రణామం చేస్తారు. మహాత్ములు ఎల్లప్పుడూ కూడా దివ్య లీలలు వింటూ ఉంటారు, గానం చేస్తూ ఉంటారు, ఆ లీలల్ని వింటూ ఉంటారు, అందరికీ చెప్తూ ఉంటారు, దృఢ సంకల్పంతో ఉంటారు. ఏంటి? ఆ కృష్ణ భక్తిని ప్రచారం చేయాలి, ఆ కృష్ణుడే అందరికీ పంచుతూ ఉంటారు. అందరినీ కూడా కృష్ణ భక్తుల్ని దగ్గర చేసుకుంటూ ఉంటారు. వాళ్ళకి అందరికీ సేవా దృక్పథం అనమాట, కృష్ణ సేవ. ఆ కృష్ణ భక్తులుగా చేసి వాళ్ళనందరినీ కూడా ముక్తి మార్గం వైపు ప్రయాణం చేయిస్తూ ఉంటారు అనమాట. వినయంతో నా ముందు ప్రణమిల్లుతూ ఉంటారు. నిరంతరం కూడా కష్టపడుతూ వాళ్ళు సేవా దృక్పథం ఒకటే వాళ్ళకి కావాలి. ఏ సేవ దొరికితే ఆ సేవ ఎక్కడ దొరుకుతుందా అని చెప్పి నన్ను ఎదురు చూస్తూ ఉంటారు, కష్టపడుతూ ఉంటారు. నిరంతరం వారు నన్ను భక్తితో ఆరాధిస్తూ ఉంటారు, భక్తితో భగవంతుడిని ఆరాధిస్తూ ఉంటారు. నిన్న మనకి నిత్యానందుల వారిది ఇదైంది, అపియరెన్స్ డే, బ్రహ్మాండంగా చేశారు. భక్తులందరూ కలిసి అభిషేకాలు, ఎంత సేవ, ఎంత బ్రహ్మాండంగా జరిగింది. ఇక్కడ ప్రతి టెంపుల్లో కూడా జరిగింది. అట్లా భగవంతుడి సేవ గురించి ఎదురు చూస్తూ ఉంటారన్నమాట భక్తులు. మహాత్ముని కార్యకలాపాలు ఎల్లప్పుడూ జపిస్తూ ఉండటం, దృఢమైన వాగ్దానంతో విశ్వాసంతో ఉండటం, దృఢవ్రత నమస్యంత ప్రణామాలు అర్పిస్తూ ఉండటం, నిత్యయుక్త ఎల్లప్పుడూ లీనమై ఉండటం. ఆ భగవంతుడితో అనుసంధానం అయిపోయి ఉంటుంది మనస్సు, ఎప్పుడు హృదయం నిండా నిండిపోయి ఉంటారనమాట. తపామ్యహమహం వర్షం నిగృహ్ణామృత్యుజామి చ అమృతం చైవ మృత్యుశ్చ సదా సచ్చాహమర్జున. ఓ అర్జున, నేను సూర్యుని రూపంలో వేడిని ప్రసరిస్తాను, నేను వర్షం అవుతాను, వర్షం రూపంలో వర్షం కురిపిస్తారు. నేనే అమరత్వాన్ని, నేనే మృత్యు రూపంలో వస్తాను, నేనే శాశ్వత ఆత్మను, తాత్కాలికమైన పదార్థాన్ని కూడా నేనే. ఆ సూర్యుడి రూపంలో వేడి వస్తూ ఉంటుంది. ఆ సూర్యరశ్మిరాన్నే మనకి ఈ వృక్షాలు అవన్నీ కూడా పత్రహరితం అదంతా తయారై వాటి ఆహారం అవి తయారు చేసుకోలేవు. అవి తయారు చేసుకొని ఆహారం తయారు చేసుకొని అవి పుష్పించి ఫలాలు ఇవ్వటం ద్వారా మనం హ్యాపీగా, మనం ఆ వర్షం పడి ఆ వర్షాన్ని, ఆ నీటిని తీసుకోవడం ద్వారా, అవి పుష్పించడం ద్వారా ఆ ఫలాలన్నీ కూడా మనం అనుభవిస్తున్నాం. మనకి అమరత్వం, మనం జీవించగలుగుతున్నాం అనమాట. ఆ జీవించగలగటానికి కూడా నేనే అమరత్వాన్ని అని చెబుతున్నారు. అటువంటి జీవితాన్ని కూడా నేనే ఇచ్చాను, నేనే మృత్యు రూపంలో వస్తాను. మొత్తం కూడా మీకు అయిపోయింది, అది లైఫ్ అయిపోయింది. మృత్యు రూపంలో కూడా నేనే వచ్చి నిన్న తీసుకెళ్ళిపోతాను. నేనే శాశ్వతమైన ఆత్మను. ఆత్మ ఎప్పటికీ కూడా ఆ భగవంతుడిలో నుంచి వచ్చినటువంటి అంశ శాశ్వతమైందనమాట. తాత్కాలికమైన పదార్థాన్ని కూడా నేనే అని చెప్తున్నారు.
వేదాల్లో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవారు 20వ శ్లోకం. त्रैविद्यामां सोमपां पूतपाप यज्ञैरिष्ट्वा स्वर्गतिं पार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान्. వేదాల్లో చెప్పబడిన వేదాధ్యయనం చేసిన వారు, మళ్ళా సోమపానం గావించువారు, దివ్యలోకాలను వాంఛించువారు పరోక్షముగా నన్ను పూజింతురు. అంటే ఇప్పుడు వేదాధ్యయనం చేస్తూ వేద పఠనం ద్వారా పరోక్షంగా పూజిస్తారట. తర్వాత సోమపానం గావిస్తూ దివ్యలోకాలను వాంఛిస్తూ ఉంటారు వాళ్ళు. స్వర్గ ప్రాప్తి, స్వర్గానికి వెళ్ళాలి, ఎంజాయ్ చేయాలి, ఆ స్వర్గలోకం కావాలి నాకు, ఇట్లా వాళ్ళు కోరుకుంటూ ఉంటారట. పరోక్షంగా పూజిస్తూ ఉంటారు. తర్వాత ప్రక్షాళిత పాపులైన వారు పుణ్యము మరియు ప్రక్షాళిత పాపులైన వారు పుణ్యము దివ్యము అయిన ఇంద్రలోకమును పొంది దివ్య భోగాలను అనుభవిస్తారు. ఆ పాపం ప్రక్షాళనం అయిపోతుంది. ప్రక్షాళనం అయిపోయినప్పుడు కొంత ఆ స్వర్గలోకం వరకు వెళ్తారు. స్వర్గలోకానికి వెళ్ళి అక్కడ కొంత ఎంజాయ్ చేస్తారు. ఆ దేవతలతో పాటుగా వాళ్ళు పొందే సుఖాలన్నీ వీళ్ళు కూడా పొందుతారు. పొందేసేసి పుణ్యకర్మల ఫలంగా వారు స్వర్గాధిపతి అయిన ఇంద్రుని లోకానికి వెళ్తారు. వెళ్ళి అక్కడ కొంత ఎంజాయ్ చేస్తారు. చేసిన తర్వాత మళ్ళీ మళ్ళీ వాళ్ళు భూలోకంలో మళ్ళీ పుడతారు. వాళ్ళు విలాసాల భోగాలన్నీ కూడా అనుభవిస్తారు ఆ స్వర్గంలో. తేతం భుక్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మత్స్యలోకం విశంతి ఏవం త్రిధర్మమను ప్రపన్నా గతాగతం కామ కామా లభంతే. స్వర్గలోకం, ఇప్పుడు స్వర్గలోకంలో వాళ్ళు విశాలమైన భోగాలన్నీ కూడా అనుభవిస్తారు. పుణ్యఫలాలన్నీ కూడా అనుభవించి అవి తరిగిపోయిన తర్వాత ఫలితం అయిపోతుంది. అయిపోగానే మళ్ళీ జన్మ తీసుకుంటారు, భూలోకానికి వచ్చేస్తారు. వచ్చేసేసి ఈ విధంగా భోగ వస్తు ప్రాప్తికై వైదిక కర్మకాండలను ఆచరించేవారు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటారు. కొంచెం పుణ్యం చేసుకుంటారు, చేసుకుని ఆ పైన అప్పర్ ప్లానెట్కి వెళ్తారు, మళ్ళీ కింద పడుతూ ఉంటారు వాళ్ళు. మళ్ళీ మళ్ళీ జన్మ. ఇదిగో చూడండి, ఇక్కడ జైన్ ఫీల్ పెట్టారు. ఇది ఎక్కుతూ ఉంటారు, దిగుతూ ఉంటారు, ఎక్కుతూ ఉంటారు, మళ్ళీ మళ్ళీ జన్మలు తీసుకుంటూ ఉంటారు. అనన్యా చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. కానీ నా దివ్య రూపంనే స్మరిస్తూ అనన్య భక్తితో నిమగ్నమై నాయందే మనస్సును నిలిపిన వారికి నేను లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదాన్ని పరిరక్షిస్తాను. ఇక్కడ చూడండి, ఇక్కడ ఈయన కుచేలుడు ఆ చిన్న గురుకులంలో ఉన్నప్పుడు వీళ్ళిద్దరూ సమిధలు తేవడానికి వెళ్ళినప్పుడు వర్షం కురిసిందట. ఆ వర్షం కురిసినప్పుడు ఆ చేలాన్ని కప్పారు కృష్ణుడికి. కప్పి ఆయన దగ్గరికి తీసుకున్నారు, చలి పుట్టకుండా, వర్షం పడకుండా. ఇక్కడ చూడండి ఆయనకి ఏం లభించిందో, పూర్తిగా ఐశ్వర్యాన్ని ఇచ్చారు. ఆయన చేసింది ఏంటి? ప్రేమతో చేశారు కృష్ణుడి మీద. ఆ ప్రేమతో, ఇక్కడ కూడా ప్రేమతోనే వచ్చారు, స్నేహితుడిని చూడాలనే ప్రేమతో వచ్చారు. కానీ కృష్ణుడికి అన్నీ తెలుసు కదా, ఆయనకి ఏది లేదు అన్నది, దాన్ని ఆ భాగ్యాన్ని మొత్తాన్ని కూడా ఇచ్చి పంపించారు కృష్ణ భగవానుడు. ఆయన పూర్తిగా సేవించారు ఆయన్ని. భక్తులను సేవించటంలో కూడా భగవంతుడికి చాలా చాలా ఆనందం ఉంటుందిట. అర్జునుడిని కూడా, అర్జునుడికి రథసారథిగా ఉన్నారు కదా. ఇక్కడ చూడండి, ప్రహ్లాదుడిని అక్కని చేర్చుకున్నారు నరసింహస్వామి. ఎంత కష్టపడ్డావు నువ్వు, రానా అన్న అని చెప్పినాను. ఎంతమంది వాళ్ళు శాంతి వచనాలు పలికి అందరూ ప్రార్థించినా కూడా ఆయన శాంతి పొందల. హిరణ్యకశిపుడిని సంహరించిన తర్వాత, ప్రహ్లాదుడు దగ్గరికి వెళ్ళిన తర్వాత, ప్రహ్లాదుడు చేసిన తర్వాత, స్తోత్రం చేసిన తర్వాత అప్పుడు శాంతించాడనమాట నరసింహస్వామి. యాంతి దేవవ్రత దేవాన్
పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్య యాంతి మధ్యానినో జినోపి మాం. దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు, పితృదేవతలను ఆరాధించేవారు పితృదేవలోకాలకు వెళ్తారు, భూత ప్రేతాలను ఆరాధించే వాళ్ళు వాటిల్లోనే పుడతారు మరియు నా భక్తులు నన్నే చేరుకుంటారు. ఇప్పుడు దేవతల్ని ఎవరైతే పూజిస్తారో రకరకాల దేవతల్ని పూజిస్తూ ఉంటారు కోరికలు తీరటం కోసం. ఆ దేవతల లోకాలకు వెళ్తారు, మళ్ళీ జన్మ తీసుకుంటారు. పితృదేవతలను ఆరాధిస్తూ ఉంటారు, ఆ పితృదేవతలను ఆరాధించే వాళ్ళు పితృలోకానికి వెళ్తారు, మళ్ళీ జన్మ తీసుకుంటూ ఉంటారు. భూత ప్రేతాలు ఏదైనా ఇది రాగానే ఫస్ట్ మంత్రం వేయించుకున్నారా ఆ భూత వైద్యుడి దగ్గరికి పోదాం పద అంటారు. ఆ భూత ప్రేతాలను ఆరాధించే వాళ్ళు ఆ లోకాలకే వెళ్తారు, వెళ్ళి మళ్ళీ జన్మ తీసుకుంటారు మరియు నా భక్తులు నన్నే చేరుకుంటారు. నా భక్తులు ఎవరైతే ఉంటారో ఆ కేవల భక్తి ఎవరైతే చేస్తారో వాళ్ళు కైవల్యం ఏది భగవంతుడి సేవ, భగవంతుడి పాద స్పర్శ, ఆయన సేవలో నియుక్తులవుతారు, ఆయన దగ్గరికి చేరుకుంటారు. డివోటీసు ఇక్కడ కుచేలుడు, ఇక్కడేమో శబరి, ఇక్కడేమో ఇంద్రజిమ్న మహారాజు, ఈ గజుడు గజేంద్రుడు, ఆ గజేంద్రుడి స్తుతి. వీళ్ళు భక్తులు అన్నమాట. పత్రం పుష్పం ఫలంతో ఎం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అస్నామి ప్రయతాత్మనః. నాకు స్వచ్ఛమైన మనసు గల నా భక్తుడు ప్రేమతో భక్తితో ఆకును గాని పువ్వును గాని పండును గాని లేదా జలమును గాని ఏది సమర్పిస్తే దాన్ని నేను సంతోషంతో స్వీకరిస్తాను. పూర్తిగా ఎవరైతే సంపూర్ణమైన భక్తితో నాకు సమర్పిస్తారో వాళ్ళది నేను స్వీకరిస్తానంటున్నారు. ఇప్పుడు రాయబారానికి వెళ్ళినప్పుడు దుర్యోధనుడు నీకోసం బ్రహ్మాండంగా ఏర్పాట్లు చేశాను నేను, అక్కడ భోజనానికి రమ్మని పిలుస్తారు. నేను రాననే భోజనానికి, నాకు అక్కడ విదురుడి ఇంట్లో ఆహ్వానం ఉంది, విదురుడి ఇంటికి వెళ్తాను నేనని చెప్పి విదురుడి ఇంటికి వెళ్తారు కృష్ణ భగవానుడు. అంటే ఇక్కడ ఏంటంటే ప్రేమ భక్తి ఎవరైతే చూపిస్తారో అక్కడ భగవంతుడు తృప్తి పడతారనమాట. ఇక్కడ చూడండి, ఈమె పండ్లు అమ్ముకుండే ఆమె కృష్ణుని చూడాలి చూడాలి, ఆ కృష్ణ భగవానుడిని చూడాలి, ఎంతసేపు ఆలోచనలోనే ఉండేదన్నమాట. అందుకని ఇక్కడ దర్శనం ఇచ్చారు. నీకేం కావాలి అంటే నువ్వే కావాలన్నది ఆమె. పండ్లన్నీ ఇచ్చేసింది, ఫలాలన్నీ సమర్పించేసింది. సమర్పించేసేటప్పటికీ ఆమెకు కావాల్సిన ఐశ్వర్యం ఇచ్చి పంపించేశాడు. ఆమెకు ఐశ్వర్యం ఒక్కర్లా, భగవంతుని దర్శనం చేసుకోవాలి, కంటి నిండా చూసుకున్నది కృష్ణుడిని. ఆ కృష్ణుడు ఏం చేశారు, ఆ పండ్లు తీసేసుకుని ఒక 4 బియ్యం గింజలు తీసుకొచ్చి ఆ బుట్టలో వేశారట. ఆ చేతుల్లోంచి మొత్తం కూడా కారిపోయినాయి, చిన్న పిల్లవాడు కదా. ఆ 4 గింజలు వేసిన దానికి ఆ బుట్టలో ఇంటికి తీసుకెళ్ళి ఆ గుట్ట తీసి చూసేటప్పటికి పూర్తిగా మడులు మాణిక్యాలు, ఆ జీవితానికి సరిపడా ఐశ్వర్యం వచ్చిందనమాట. అంటే ఏంటంటే ఐశ్వర్యం అంటే మనకి మనము ఆ భక్తితో భగవంతుడిని సేవించడం ద్వారా ఆనందం వస్తుంది. ఆనందం అపరిమితమైన ఆనందంతో ఉండగలుగుతాం, అదే ఐశ్వర్యం. దాన్ని మించిన ఐశ్వర్యం ఇంకేది కూడా కోరుకోరు భక్తులు. ఇక్కడ చూడండి, ఇక్కడ పత్రం పుష్పం, తులసి పత్రం. ప్రతి వాళ్ళ ఇంట్లో తులసి ఉంటుంది కదా, ఎంత గర్భదరిద్రుడైనా కూడా తులసి మొక్క ఉంటుంది. కాబట్టి ఆ నీళ్ళలో కొంచెం తులసి దళ వేసి నువ్వు నాకు నివేదన చెయ్యి అని చెప్తున్నారు. పుష్పం, ఫలం, ఏదో ఒక పండు నైవేద్యం. అంటే పండు లేకపోతే కనీసం ఇట్లా జలంలో తులసి వేసి నివేదన చేయి చాలు నాకు. ఇవన్నీ పుష్పం ఒక్కర్లేదు, ఈ పండ్లు అవసరం లేదు, ఇవేమి ఇవ్వలేకుండా ఉన్నావు నువ్వు. ప్రతిరోజు ఒక నీళ్ళల్లో ఒక తులసి దళం వేసి నువ్వు చక్కగా స్వీట్లు అవన్నీ తింటూ నేను ఇది నైవేద్యం పెడతాను అనకూడదు. ఇట్లా మనకి ఏమీ లేనప్పుడు ఈ నీళ్ళల్లో పత్రం వేసి తులసి పత్రాన్ని నివేదన చేసినా కూడా నువ్వు ఇచ్చిన భక్తి, నీ భక్తినే నేను చూస్తాను, అంతేగాని వేరే ఇంకేది వద్దు నాకు అని చెప్పనని భగవంతుడు చెప్తున్నారు ఇక్కడ.
యత్కరోషి యదస్నాసి యద్ యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఓ కుంతిపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞాలలో అగ్నికి ఏది సమర్పించినా, ఏది దానం ఇచ్చినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించు. నువ్వు ఏ పని చేసినా సరే కృష్ణార్పణం అనుకో. ఏది తిన్నా సరే, నువ్వు ఏది తిన్నా అంటే సాత్విక ఆహారం మాత్రమే. నువ్వు తినేదాన్ని నాకు సమర్పించి నాకు నివేదన చేసి తిను నువ్వు. అగ్నికి ఇప్పుడు యజ్ఞం చేస్తాం. యజ్ఞంలో యజ్ఞభోక్త ఎవరు? కృష్ణ భగవానుడే. ఆ భగవంతుడిని తెలుసుకుంటూ యజ్ఞం చేయమంటున్నారు. ఏ తపస్సు చేస్తాం. తపస్సు చేసేటప్పుడు హరే కృష్ణ హరే కృష్ణ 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 హరే హరే ఆ నామాన్ని తలుచుకో. ఏది చేసినా సరే నన్ను తలుచుకొని నా కోసం నన్ను పెట్టావంటే, ఆ భగవంతుడు ఆనందపడ్డారంటే వాటిని నాకు సమర్పించు. అవన్నీ కూడా సమర్పించడం ద్వారా భగవంతుడిని సంతోషపెట్టగలుగుతాం అన్నమాట. ఆ సంతోషం ద్వారా మనకి ఆ భగవంతుడి సేవ అనేది భాగ్యం మనకి దక్కుతుంది. అది వాటిని మాకు సమర్పించు అంటున్నారు. ఏ తపస్సు చేసినా, దానం చేసినా, యజ్ఞం చేసినా, తర్వాత ఏది చేసినా సరే అన్నీ నాకు ఇచ్చేసేయి నువ్వు అని చెప్పినని చెప్తున్నారు. కృష్ణార్పణం చేయమంటున్నారు. శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సంన్యాస యోగయుక్తాత్మ. శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాస యోగయుక్తాత్మ విముక్తో మాముపైష్యసి. అన్ని పనులను నాకే అర్పితం చేయటం ద్వారా నీవు శుభ అశుభ ఫలితాల బంధాల నుండి విముక్తి పొందగలుగుతావు. సన్యాసం చే మనస్సు నాయందే లగ్నమై నీవు విముక్తుడవై నన్ను చేరుకుంటావు. అన్నింటినీ వదిలేసే త్యాగ బుద్ధి, పూర్తి అన్ని త్యాగం చేసేసేసి పూర్తిగా నా భక్తిలో నిమగ్నుడివిగా. అంటే ఆసక్తి స్టేజ్కి చేరిన తర్వాత పూర్తిగా ఆ భగవంతుడిలో సేవ మాత్రమే కావాలి. ఇంక వేరే ఇంకేది వద్దు. ఆ పాదాలు ఒక్కటి నాకు ఇచ్చేసి చాలు, నేను సేవ చేసుకుంటాను. నువ్వు ఏ సేవ ఇస్తే ఆ సేవ, నువ్వు ఎక్కడుంటే అక్కడ, నరకంలో ఉండమన్నా ఉంటా నేను. నాకు ఏది ఇచ్చినా సరే చేయడానికి రెడీగా ఉన్నాను. శుభంగానే అశుభంగానే ఆ ఫలితాల బంధనాల నుంచి బయటపడి విముక్తి చేయబడతాం అన్నమాట ఆ భగవంతుడి సేవ చేయటం ద్వారా. సన్యాసం చే మనస్సును, అంటే సన్యాసం అంటే ఏంటి? పూర్తిగా కర్మల మీద ఆసక్తి లేకుండా ఉండటం. ఆసక్తి లేకుండా అనాసక్తితో ఉన్నప్పుడు ఆ భగవంతుడి సేవ చేయటం ద్వారా అప్పుడు మనము ఆ భగవంతుడి సేవలో పూర్తిగా నిమగ్నలం కాగలుగుతాం. ఆ మిగిలిన వాటన్నింటి నుంచి కూడా విముక్తి లభిస్తుంది మనకి. సమూహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయితే తేషు చాప్యహం. నేను ఎవరి పట్ల పక్షపాతం కానీ లేదా విరోధభావం కానీ ఉండదు. అంటే భగవంతుడికి ఉండదు అన్నమాట. విరోధభావం కానీ పక్షపాతం కానీ ఉండదు. సర్వప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను. అన్ని ప్రాణుల మీద కూడా సమానమైన బుద్ధి ఉంటుంది, సమానమైన ఇది ఉంటుంది. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నా యందే నివసిస్తారు మరియు నేను వారి యందు నివసిస్తాను అని చెప్తున్నారు. ఎవరైతే ప్రేమతో పూర్తిగా ఆ భగవంతుడిని ఆరాధిస్తారో వాళ్ళకి దగ్గరగా ఉంటాను నేను. పరమాత్మ రూపంలో ఆయన మన హృదయంలో ఉంటారు. ఆయన గుర్తించి మనం సేవించుకోవటం ద్వారా ఆ భగవంతుడిని చేరుకోగలుగుతాం. మనం ఏదన్నా ఫలితాలు ఆశిస్తూ ఉన్నాం, ఈ కుక్క పిల్ల లాంటివే ఫలితాలు. నాకు ఎంతో ప్రియం అని అడుగుతుంటా అంతకన్నా ఎక్కువ మెరుగైంది ఇస్తానని చెప్పి చెబుతున్నారు కృష్ణ భగవానుడు. అది కోరుకోవాకు, అంతకన్నా మంచి ఫలాన్ని నీకు ఇస్తాను. ఆ కుక్క పిల్లని ఎందుకు కోరుకుంటావు నువ్వు అని చెప్పి చెబుతున్నారు ఇక్కడ. హరే కృష్ణ.
క్షిప్రం భవతి ధర్మాత్మా సస్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. త్వరితగతిని వారు ధర్మాత్ములుగా అవుతారు మరియు శాశ్వతమైన శాంతిని పొందుతారు. కుంతిపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టములకు గురికాడు అని ధైర్యంగా ప్రకటించు అని చెబుతున్నారు. భక్తులు ఎప్పటికీ కూడా నష్టానికి గురిగారు. ఇక్కడ ప్రహ్లాద్ మహారాజును చూపిస్తున్నారు. ఆయన ఎంతసేపటికి నాకు ఆ చక్రవర్తిని చేస్తానురా, నేను ముల్లోకాధిపతిని చేస్తాను, నేను ముల్లోకాధిపతిని, నేను నా హిరణ్యకశిపాయ నమః అంటున్నారు. ఇప్పుడు ప్రహ్లాదాయ నమః అంటారు. నిన్ను నీకు ఆ చక్రవర్తి ఆ స్థానాన్ని ఇస్తాను నేను, నువ్వు ఓ నమో నారాయణాయ అంటం మర్చిపోను అనొద్దంటాడు ఆయన తండ్రి. నేను మర్చిపోను, నాకు ఆ భగవంతుడి పాదాలే కావాలి అని చెప్పినాను. ఆయన ఎప్పుడు కూడా భగవంతుడి సేవలోనే నియుక్తమయ్యారు ప్రహ్లాద్ మహారాజు. అందుకనే ఆ నరసింహ అవతారం వచ్చి ఆ హిరణ్యకశిపుని సంహరించి ప్రహ్లాదుడిని తన హక్కును చేర్చుకోవడం జరిగింది. సమస్త దుఃఖాల నుంచి కూడా మనల్ని విముక్తుల్ని చేసి ధర్మాత్ములు, త్వరితగతిని ధర్మాత్ములుగా అవుతారు. వాళ్ళు ధర్మాత్ములుగా అయ్యి శాశ్వతమైన శాంతిని పొందుతారు. కుంతిపుత్రుడా, నా భక్తుడు ఎన్నటికీ కూడా నష్టపోడు అని చెప్తున్నారు అనమాట. ధైర్యంగా ఉండి నువ్వు చేయాల్సిన పని నువ్వు చేయరా నాయనా అని చెప్తున్నారు అనమాట. మాంహి పార్థవ్యపాశ్రిత్య ఏపి స్యుః పాపయోనయః త్రియో వైశ్యాస్తదా శూద్రాః తేపి యాంతి పరాంగతిం. జన్మ, జాతి, కులం భేదం ఏది లేదనమాట. ఎవరైనా సరే నన్ను శరణు పొందిన వారంతా కూడా పరమ పదాన్ని చెందుతారు. ఇక్కడ హరిదాస్ ఠాకూర్, ఈయన ముస్లిం, యాక్చువల్గా 192 మాలలు చేసేవాళ్ళు రోజుకి. ఈయన నవాబుల కాలంలో చాలా అవమానించారు. నవాబులు చాలా శిక్షించారు, నడి రోడ్డులో పెట్టి అందరు అవమానించారు, ఉమ్మేసేవాళ్ళట ఆయన మీద, ఆయన కొట్టేవాళ్ళట కొరడాలతో. ఆ శిక్షలన్నీ కూడా అనుభవించాడు ఆయన హరిదాస్ ఠాకూర్. ఆయన ఏంటంటే, నేను కృష్ణనామాన్ని వదిలిపెట్టను, హరే కృష్ణ మహామంత్రాన్ని. అలా చేయటం ద్వారా చైతన్య మహాప్రభు ఇలా చేతుల మీద తీసుకొని వెళ్ళి ఆయన్ని ఖననం చేయటం జరిగింది హరిదాస్ ఠాకూర్ని. అంత భక్తుడు అనమాట ఆయన. అంటే నాకు కులం, మతం వీటితో ఏం సంబంధం లేదు, నాకు కావాల్సింది నీ భక్తి మాత్రమే. మన్మనాభో మద్భక్తో మజ్జాది మాం నమస్కురు మామే వైష్యసి త్వైవం ఆత్మానం మత్పరాయణః. నీ మనస్సును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నం చెయ్యి, నా పట్ల భక్తితో ఉండు, నన్ను ఆరాధించు మరియు నాకు ప్రణామాలు అర్పించు. పూర్తిగా నాయందే భక్తి లగ్నం చెందిన పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు అని చెప్పి ప్రామిసింగ్ శ్లోక ఇది. పూర్తిగా ఇది గుర్తుపెట్టుకోవాలి, చదువుకోవాలి, నోటికి వచ్చేయాలి ఇది. నీ మనస్సును ఎల్లప్పుడూ ఎప్పుడు కూడా నా మీదే ఉంచు, కృష్ణార్పణం చేసేసి పూర్తిగా నన్నే సేవించు, నా మీదే భక్తితో ఉంచు, నన్నే ఆరాధించు, నన్నే పూజించు. అన్నీ చేయటం ద్వారా నువ్వు నన్ను చేరుకుంటావు, నువ్వు నా సేవలో పూర్తిగా ఆ కేవల భక్తిలోకి ఎంటర్ అవ్వగలుగుతావు అని చెప్పినని చెప్తున్నారనమాట భగవంతుడు. హరే కృష్ణ. భక్తులకి అందరికీ కూడా ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ.